T20 Spark Vision Housing Project located at Kondurg Mandal, headquarter TLP number 196/2022 by RERA number PO 2400004917. ఈ ప్రాజెక్టులో ఇండిపెండెంట్ హౌసెస్ 183 గజాలలో 1000 స్క్వేర్ ఫీట్ కన్స్ట్రక్షన్ చేయడం జరుగుతుంది. హౌస్ ఎలివేషన్ చూసుకున్నట్లయితే ఈ విధంగా ఎక్సలెంట్ గా ఉండబోతోంది. వెస్ట్ ఫేస్ స్ట్రీట్ వ్యూ ఈ విధంగా ఉంటుంది. అలాగే ఈస్ట్ ఫేస్ స్ట్రీట్ వ్యూ ఈ విధంగా అద్భుతంగా ఉండబోతోంది. ఇంటి ఫ్లోర్ ప్లాన్ చూసుకున్నట్లయితే 2 బెడ్రూమ్లు, హాల్, కిచెన్ సదుపాయం అటాచ్డ్ మరియు 1 కామన్. సింగిల్ కార్ పార్కింగ్ కూడా ప్రొవైడ్ చేస్తున్నాం. కావున ఈ అద్భుతమైన అవకాశాన్ని సద్వినియోగం చేసుకోగలరు. ఈ రోజే మీ డ్రీమ్ హౌస్ ఆర్ ప్లాట్ ని బుక్ చేసుకోగలరు. టీ హోమ్స్ అంటేనే ట్రస్ట్ అంటేనే టీ హోమ్స్. మరిన్ని వివరాలకు మా మార్కెటింగ్ డైమండ్స్ ని సంప్రదించగలరు.